ครับ อันนี้เปิ้นจะถ่ายไปเมืองนอกปู้นก่อนเน่อน้องเน่อ เจ้า เออ จะได้ไปเอี่ยวเมืองนอก ยินดีต้อนรับนะเจ้า หัววัด ตี้อื่นตี้ไก๋เปิ้นก่ำลังมากั๋น ตั้งฟ้อนเฮาก็จ๊าดนักเจ้า วันนี้เปิ้นจะได้ฟ้อนโชว์กั๋นหลายตี้หลายตางอยู่เนาะ ครับ อันนี้ปี้น้องตี้ไหนบ่ฮู้ก่ำลังเดินทางมาครับ เอาเจิญเข้าตางในนะครับ จะเดี๋ยวออกมาฟังซอเน่อ ทำบุญก่อนครับ เนี่ยว่าบ่ได้ขึ้นไปแอ่วสักกำตะกี้ เออ แต่เมื่อทำไว้ไปแอ่วเนาะ ครับ แม่นละ น้องบรรณาฟ้อนวันนี้งามขนาด ระวังมดเข้าแฮงเน่อ ถึงบรรณาฟ้อนจะงาม สู้แม่บ้านตังลุ่มบ่ได้เจ้า ครับ คนแต่งชุดก่อนงาม โอ้ สวยงามเจ้า ครับ แม่บ้านหลายๆ ตี้หลายๆ หัววัดเลยเจ้า ครับ ก็เดี๋ยวจะฝากน้องบรรณาไปฟ้อนตวยเปิ้นตังลุ่ม เจ้า เดี๋ยวน้องบรรณาไปฮับฟ้อนตวยเน่อ เจ้า มีหยังพ่องครับ โอ้ ครับ มีตังลุ่มเนาะ ครับ สีม่วง สีแดง สีน้ำตาลหมูก็มี โอ้ ตับหมู ตับหมู จะไหว้สิ่งศักดิ์สิทธิ์ นมัสการอาราม ไหว้พระพุทธ ไหว้พระธรรม ไหว้สังฆเจ้า ไหว้เจ้าอาวาสต๋นเดิมมาต๋นเก๊า ขอสาน้อมเกล้ายกไว้เหนือหัว เจ้าเฮยจะห้อมกับวัด วัดศรีดอนชัย อายกับปะไนปากั๋นมานั่ง วันนี้จะซอกั๋นวันค่ำกับปี้น้องเจ้าบ้านนะเจิญต๋ามสบาย มีงานก้อยหลวงวันนี้กับเจ้าน้องเจ้าปี้ปากั๋นมาจะหลาย ปากั๋นมาก็ตึงยิ่งตึงใหญ่ ก็มีปรับสหายมาทำบุญจ้วยกั๋น ดีเจ้า ทำบุญกั๋นเนาะเจ้า ครับผม มันเริ่มตั้งแต่มีงานเนาะ แม่นครับ ขอเจิญนะปี้น้องตังหลาย ตั๋วหน้าก็กิ๋นข้าวไง ได้ปากั๋นมานั่งกับปี้น้องเจ้าบ้านจะมาพร้อมใจ๋กั๋น วันนี้คือตะกิ๋นนาดาตานนาบุญลูกกับหมู่หลานปากั๋นมาจ้วยกั๋น ก็บ่มีวาสนานาบุญนะสิมาเข้าตึกก็บ่ได้มา จะเจิญกับปี้น้องเจ้าบ้านเฮอไปร่วมมาทำมา ทำบุญ วันนี้ก็งานยิ่งใหญ่ ตั๋วปี้อ้ายบ่หื้อมีม่านมาสูน แก้วยองแหวนปะแสงวิตูล ต๋อนนะบ่มีบุญตึงบ่ได้มา จะนั่งนาคนนางงามมา ปี้น้องมาหลายตางหลายตี้ นี่แหละเนาะ ครับ นายมนต์จะยกตั๋วอย่างพระเวสสันดรละ ได้ตานมาสัพพะกะมะกะมายะไก่กอง ได้ตานเผียวเจ๊ง เผือกแก้วงามงอนได้หนีออกจากนคร บ่มีหมองมนเศร้า ศรีดอนชัยวัดเฮา เปิ้นตึงกับปะนะ หีบปะเดิมห้อยเก่า นี่แหละเนาะ คนยังมาหลายลอง เจ้า ตะกี้เปิ้นก็ทำพิธีเนาะ ครับ ตะกี้ทำพิธีไปด้วย เปิ้นเป๋นช่วงๆ ไปเลยเจ้า ยาม ยามเจ๊านะครับเนาะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ภะคะวา วิชชาจารณะสัมปันโน สุขะโต มันลั่นไปหนามเก่าเหมือนกั๋นเนี่ย ไปนอนพักตื่น เออ ตี้ไหว้โลกาภิภู อนุตตโร ปุริสะธัมมะสารถี พุทโธ ภะคะวาติ สัทธาเทวะมนุสสานัง พุทโธ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก วินุตติ เอ้า ใค่บ่ฮู้สักกำ เป๋นกำบาลีเน่อ มันเป๋นกำบาลี สุปะอุจุ ญายะสามิจิ ปะฏิปันโน ภะคะวะโต กราบไหว้พระยาพรหมองค์อินทร์ ตะกรุดนาคน้ำ อัญเจิญจ้วยกั๋นมาปกปักฮักษา เจ้าเทพบุตรก่อนให้เทวดา ของต้านมาดูแลต่อเฝ้าคุณพระบาทสมเด็จพระราชินี องค์พระไตรศรีและอินตาเป๋นเกล้า มาฮักษาเป๋นเจ้าภาพ แล้วก็น้อมเกล้า ก่อนมา ขออัญเจิญเกิดเจ้าแดนเจ้าตี้ ฮักษาตี้นี้บ่มีเหตุการณ์ ช่วยกั๋นปกป้องคุ้มครองตี้บ้าน ผู้เป๋นคุณตาก็มือสากราบไหว้ นักบุญล้านนาไทยครูบาศรีวิชัยตามเจ้ามาปกห่ม นี่แหละเนาะ ตั้งปีตั้งซอจะไปสากราบน้อง งามอย่างไทยแต๊ เจ้าพูด ครับ แต่นา ขอบุญพระผู้สิทธิ์ธรรมะ ขอจงให้ได้มาฮักษา บ่ว่ากับคณะศรัทธาแม่ออกครูบาพระสงฆ์องค์เจ้า สมมาฟังทวนเปิ้นว่าใส่นวลมันจะให้ตวยเฝ้า นี่แหละน้อง น้องแหละนะ โอ้ พี่น้องไปทำบุญแล้วก็ออกมาข้างนอกแล้วนะครับ ตอนนี้คนจัดหลายละ เถิง ศรีดอนชัย ศรัทธากับพี่น้องกับลูกเต้าเหลนหลานนะ วันนี้ประสานการงานนะอุทิศ มีก๋านมีงานมาจ้วยกั๋นนะแต่งคิด ก็เปื้อจะอุทิศหื้อได้ส่วนกุศล แม่นครับ อยู่ใก้อยู่ไก๋เนี่ยเจ้า น้องเนาอามิตรกับสตางค์เปิ้นว่าต้านส่วนบุญต้องได้ลงทุนสละกำลังทรัพย์ จะมีป้อยหลวงกั๋นในบ้านในวัด ปี้หลายน้องนักกั๋นต่างคนกั๋นต่างมา วัดศรีดอนชัยจะมีงานนะยิ่งใหญ่ มาจ้วยกั๋นนะไฟต่าง มาจ้วยกั๋นสร้าง มาจ้วยกั๋นแต่ง เปิ้นมาจ้วยกั๋นนา เปิ้นว่าเมื่อกั๋นตะวามีเผียวซอเผียวจ้อย แน่นอน ซอมี 2 วัน เจ้า ฟังจ๋นไข่ แม่นครับ เป๋นป้าเป๋นแม่ เอาไม้ไปกำซอ เป๋นแม่เป๋นต๋าย ครัวตานนาของตานนาตังหลาย ตั๋วนา น้องลาก้อยแป้ง แป้งหยังเจ้า ใจ๋ดี ก็สวัสดีเจ้าปี้เจ้าน้อง มาเป๋นเปื้อนเป๋นป้าคนหลวงหลาย ตึงละขอฝากแม่ญิงป้อจาย เตียวสหายต่างเจิงต่างบ้าน ตึงละแม่นั้น เจียงฮายเปิ้นมากั๋นหลายอยู่นี่ปะลัง โอ้ คนเปิ้นนักเนาะ และนะ วัดศรีดอนชัยเป๋นเขตแดนเจียงฮาย ตั๋วอ้ายป้อใจ๋จะขอยกำมือสา กราบนมัสก๋ารครูบา ปี้น้องเอาอากาศมาแก่เข้า วันนี้เปิ้นมีก๋านมีงานนะ บางคนก็มาไหว้ บางห้องก็มาเย้า มีแถวกับลูกหลานตานเต้า เพราะว่าบ้านเฮาจะได้สร้างส่วนบุญ ข้าเปิ้นอกเปิ้นใจ๋แม่บ้าน แม่เป๋นจุดเป๋น โอ้ หมู่แม่บ้านนะก็งามมาแต่เล่า ตึงงามบ่เฒ่างามก็เหมือนกั๋น เปิ้นน่ะแต่งตั๋วจะมาฟ้อนจะมาลำ บ่ดีจะใค่หันกะเสี้ยงอย่างกะเสี้ยงหัน ขอสวัสดีก็มิตรรักกะสหาย ก็ตึงญิงตึงจายตึงสาวจี๋แม่ฮ้าง อันนี้หยัง โอ้ สาว สาวจี๋ และน้อง ป้าป้าสาวจี๋นะ ป้าป้าป้ออัน มานั่งกั๋น เฮาก็มาร่วมกั๋น เป๋นหน้าโบราณปางเก่าปางหลัง อี่น้องหน้าบ้านขอสวัสดีเจ้า สันดา นี่นา ปากั๋นมาตั้งแต่เดิมแต่เก่า เฮาก็มาไหว้ เฮาก็มาเจ้า มาจ้วยนึ่งข้าวทำบุญ ตะวันออกบ่ฮู้กั๋น บางคนก็อยู่ใก้ดอย บางคนอยู่ไก๋ดอย วันหน้ากิ๋นข้าวก็จะมันจังปาก ลากั๋นมาเปียปูมาบ่ายปุน วันนี้หมู่เฮามาจ้วยกั๋นทำบุญ ก็ปางไปลุงบุญจะมาจ้วยสร้าง เป๋นหน้าบุญหมู่เฮานักหนา สิมาวันนาเจ้าก็คือขาดมา แม่ บ่มีบุญบ่ได้มาสอนครับ จริง และนะ วันนี้ก็ปี้ลายน้องนัก ก็บุญล้นนะครับ ก็ปี้น้อยมาสี สองคนเฮาก็เถิงโจคดี บุญบารมีจะกระเดิงปางก่อนนะ ตี้เฮาได้กิ๋นน้ำหัวมาตั้งหำนะ ก็เปิ้นกับมาปี้กับน้อง ได้น้องวันนามาเป๋นกับปูดทอง เอาเปิ้นว่าแดดฮ้อนก๋ายเป๋นแดดพวง เอ้ย เอ๊ะ แดดพวงบ่มีเจ้า วันนี้เปล่งใสเปล่งว้า จะว่าหนาวก็บ่หนาว จะว่าฮ้อนก็บ่ฮ้อน บ่าเดี่ยวว่าปูดทอง เป๋นก๋านจ๋ำเป๋น บ้านนาของเฮาว่าเปิ้นบ่ใจ้หาเองนะ มันเป๋นก๋านนาบุญนะอย่างอี้ ก๋านบุญก็บ่นัก ก็บ่บุญก็บ่เถิง ไอ้สีมาเขาตึงบ่ได้มาซอวันนี้ ไปยุหัวเด้อ มันเป๋นนาบุญของนาน้องเนา ลูกชาติเจ้าตี 2 ตี 3 ตั้งใจ๋ว่าจะได้เดินตางตี 2 ตี 3 มาอำเภอเชียงรุ้ง อี่น้องวันนาเจ้ายังบ่เกยมา ข้าเจ้าก็จะมุ่ง ตั้งอกตั้งใจ๋มาอำเภอเชียงรุ้ง เลยบุญออกมุ่งมันนายเย็น ลุกกี่โมงก่อ ตี 2 อ๋อ เป๋นว่าฟั่งก็บ่ได้มาเนาะ เจ้า ลุกเจ๊าขนาด ลุกตั้งแต่เจ๊า นอนก็บ่หลับ กระจายกระซับ ก็เพราะความจ๋ำเป๋น มันอะหยังมาหนาว มันอะหยังมาเย็น วันนาตั้งใจ๋มานี่ มันเป๋นนาบุญก่อนเลยวาสนา สีมาวันนาเจ้าก็มาครั้งนี้ เจิญเข้าไปตางในวัดนะครับ ตี้ก่ำลังมา บ้านตี้ไหนบ่ และน้อง หัววัดกับหัววาก่ำลังมากับบัดเดียว มาตึงเซล มาตึง ต่างคนต่างมาเอาบุญนำมาก่อน มาล้วนก็ได้บุญนะร้อนๆ จะขอเป๋นนะปี้เป๋นน้องกั๋นเนาะ กะหมู่ว่าจ้างซอวันนี้ใจ๋พร้อม มาตื่นนะก็ป้อเฒ่าว่าแม่ม่อนกั๋นละอ่อนวันนี้ ปิดโฮงเฮียน โอ้ วันเสาร์ลูก แม่น แม่น เสาร์อาทิตย์ มาใหม่เลย มาต้องวันนี้ เป๋นปี้เป๋นน้องก็ขึ้นๆ นะล่องๆ ก็ไปมาหากั๋น ไอ้สีมา มาจากสันโป่งนะแม่ว่า เป๋นนะหน้าบุญนะปางหลังตี้ได้สร้าง ขอเป๋นเปื้อนฮักเดียวว่าเสี่ยวกั๋น มีก๋านนะมีงานถือเป๋นปี้เป๋นน้อง จี จะขอเป๋นปี้เป๋นน้อง ก็ไอ้สีมาขอเป๋นเปื้อนเป๋นป้อง เป๋นปี้เป๋นน้อง ก็ออกจากห้องเดียวกั๋น วันนี้ก็เดินตาเดินตางละอี่น้องนา ว่าละเจ้าจะยกมือไหว้ วัดมาพริกเผ็ดนั้นมันก็มีเมืองเหนือ วัดมาเกลือเค็มมามันก็มีเมืองใต้ สิบนิ้วเจ้าจะยกมือไหว้ ก็เจิญตั๋วต้านผู้มา นิมนต์ครับ นิมนต์ต้านเข้าไปตางในวัดเออ ก็กิ๋นเอาไง เอาก็ได้มานั่งเป๋นเป้าเป๋นเป้า บ่หื้อมีปัญหา ซ้ำมาหันในวัดในวา คณะศรัทธานับบ่ได้กองน้อย กองมาต้าน ได้ยินเสียงซอจะไปแป๋งหน้างอใส่จ้างซอจ้างจอย ยิ้มเอาไว้เนาะ และน้อง จะไปเป๋นกองแง่งอหน้าบุญ ขอหื้อพูดอู้กั๋นหื้อล่องไหล สติว่าเฮาเป๋นคนไทย จะบอกอาหื้อนายต้องกั๋วกั๋นฟ้อง ว่าหื้อตักก็ว่าหื้อถาม มาบ่ว่าคนใหญ่ก็บ่ว่ากะละอ่อนนา นิสัมพันธ์เฮาต้องมีเหียพ่อง จะต้องมาเกี่ยวข้องกับหมู่ศรัทธา เอามาใหม่ แม่นละ ฝากเนื้อฝากตั๋ว ฝากนักเรียนเสียงปากด้วยนะเจ้า เข้านามาใหม่บ่เกยมาซอจักเตื้อ ปี้น้องไปฟ้องเบื่อบ่หื้อได้มีปัญหา วันนี้ขอเป๋นลูกศิษย์ต้านนะครูบา ไหนๆ ก็มาวัดเฮาวัดตี้นี่ ศรีดอนชัยบ่เกยมาเหมือนกั๋น ขอเป๋นลูกเป๋นหลานของปี้น้องวันนี้ ฝากไปตี้ลูกเจ้า ฝากไอ้สีมาสักคนนึ่ง ไม่เอาอะฮะ ก็ตี้ไหนๆ เฮาบ่มาสักเตื้อ กั๋วเปิ้นเบื่อตังอี่น้องนาจันทร์ เพราะข้าเจ้ามันเป๋นคนบ่ปองงาม ได้มานั่งก๋างถาม กั๋วเปิ้นจะมาเปิ้นเบื่อ จักกิ๋มห้องปายไม้สัก ตกตรงหางหักจักตี้ปายไม้เดือ เพราะว่าวันหน้าบ่ได้มาสักเตื้อ ก็ใค่จะไปเบื่อไปจัง เปิ้นบ่จัง ถ้าจังใผตึงบ่เอามาซอ แต่กะ เพราะว่าจั้งซอมากั๋นนะจ๊ะ นักนะอย่าเอิ้นปากตัก ตึงตังหน้าตังหลัง เพราะเจ้าว่าเขาก็ซอหื้อฟัง วันนี้นะวันก็มาซอตี้นี่ ถ้าซอละบ่ม่วน ถ้าซอละบ่งัน จะไปหลับต๋าจั้งใส่จั้งซอกู้นี้ แลเนาะ คันซอกับบ่ม่วนกับคันซอบ่งัน น้ำมันเครื่องกับบ่ดัง ว่าอโหสิกรรมนะ วันนี้มันจะไปละเป๋นหยัง ขอจะไปจังจั้งซอจั้งจอย มาตวยกั๋นสามกู้แต๊กาสีมาวันนะ จะบอกกู้ฮ้อย ก็บัดเดี่ยวมันขายมามอยมอย ก็ปี้น้อยขออโหสิปี้น้องกู้คน เจ้า ฝากไว้เป๋นลูกเป๋นหลานเนาะ ขอใผจะไปติ ขออโหสิกับปี้น้องตังหลาย ปากั๋นมา ลูกเจียงฮาย มีหลายจ้อง มาหลายบ้าน เปิ้นน่ะไปบอกก็ไปเจิญมาในงาน คณะกรรมการเจิญมานักลำ โอ้ย หลวงไว้ใหญ่เนาะ จี บ้านบ่ยังห้องนั้น วันไปเจิญนะมันเป๋นต้อยใหญ่ เอาใจ๋ใส่เปิ้นก็มาจัดหลาย เขตจังหวัดนี้ก็เจียงฮายก็ว่านาสันทราย ข้าเจ้าก็บ่ฮู้ เพราะว่าวันนาอยู่เจียงใหม่หัวริน สำหรับความจริงเจ้าจะเอามาอู้ มีบ้านอะหยัง ข้าเจ้าก็บ่ฮู้ จะไปฮู้ใส่คนเดียว ว่าต่างคนต่างบ่เกยมาเนาะ อันมือเดียวก็ม่วนได้ม่วนตอด ถ้ามาขึ้นฮอดแม่เปิ้นเดียว ก่ำลังไถนาหนเดียว ซ้ำจะมาเกี่ยวถามอั้นถามนี่ อี่น้องวันนาจะไปฮู้อะหยังจะเป๋นบ้าน อะหยังตี้เปิ้นมาวันนี้ ดีแลเนาะ ซ้ำมาเป๋นลงมาเจียงฮายอย่างนึ่งเก่า คนแก่คนเฒ่าเปิ้นก็มากั๋นหลาย ซ้ำบ่ฮู้ว่าบ้านอันใด เป๋นเขตเจียงฮายจะใค่จะอ้าง เปิ้นว่าเชียงรุ้งเหมือนกั๋น มันก็ห่างไก๋กั๋นกับบ้านเฮาอย่างนั้น ก็อยู่เจียงใหม่เปื้อจะมาเถิงบ้าน หนตางมันก็ไก๋เต็มมาที คนบ่ฮักไปว่าบ่ได้มาเถิงเนาะ ก็ได้มาปะมาหันปี้น้อง ขึ้นน้องขึ้นน้อง แม่ก็น่าจะไหล มาตูมก็แม่ญิงป้อใจ๋ ก็มีรักกับสหายกับศิษย์เจ้าบ้าน คือไปทำบุญในวัดในวา แล้วปิ๊กออกมาฟังซอนั่งหั้น แม่นแล้วเจ้า จีหินและนม จะเป๋นป้อยหลวง จะเป๋นป้อยใหญ่ เอาใจ๋ใส่ต๋ามตี้ได้ฟัง กึ๊ดฮอดคณะกรรมก๋านเปิ้นมาเล่าหื้อฟังได้หลายอย่างว่าอั้น อี่น้องวันนาเจ้าก็ยังบ่เกยมา คณะศรัทธามาหลายจ้องหลายบ้าน อากาศวันนาขี่รถมาหั้น เปิ้นปะตี้หั้นนะก็มี โอ้ ถามหลายตี้เนาะ ถามเจ้า หนตางก็ยาวเอาตางไก๋ล้ำ น้องจันว่ามาสมศักดิ์ศรี บ่ฮู้ว่าบ้านมีตี้ไหนดี ก็เลยถามหั้นถามนี่ เปิ้นล้มไปถามหมู่จั้งก็หมู่ไปจุกเอา ตรงตี้นี่ อ๋อ ตี้ ห.จ.ก. อีก แม่ โอ้ย ตี้ ห.จ.ก. โอ้ย ข้าก็บ่ฮู้นะ เป๋นว่ามันนาสู่บ่เกยมา ซอไปหาตี้ ห.จ.ก. นั้นมันคือแต่อะหยัง สีมาอ้ายคนดีอย่าใค่ถาม วันนาคนงามขอปออย่าก่อนเล่า เป๋นว่าตันชัยวัดเฮา ตั๋วบ่เกยมาแล้วกาน้องเนา เลยไปถาม ห.จ.ก. นึ่งเก่า เขาฮ้องว่าอะหยังอะ มันอาจจะให้เล่ามาสู่ฟัง ถ้ามันจะฮอดอะ ก็เมาหัว ห.จ.ก. ห.จ.ก. เนี่ย คนบ่เกยมาจะต้องได้ถามเปิ้น มันละอะหื้อเคิ้นเน่อปี้น้องอะตังหลาย แล้ว ห.จ.ก. ย่อมาจากอะไร ป้อใจ๋ผู้ดีใค่ถามมาใค่ท่อง ก็บอกอะมาเต๊อะ มันจะไปเป๋นหยัง ความหมายของมันนั้นเน่อน้อง ห.จ.ก. คืออะไรครับ อันละน้อง ก็ออกมาจากบ้านแล้วก็มาแต่เจ๊า ตั๋วน้องเนายังบ่ฮู้แน่นอน เปิ้นโทรศัพท์นัดอยู่ ห.จ.ก. บรรดาจั้งก็ไปเซาะหั้นเซาะนี่ ห.จ.ก. มันไปมีตี้ไหน เวลาก็ได้จะไปสับปันนี้ ปะกองมา มาเถิงวัดนี้ มาตี้ ห.จ.ก. เอ้ย ตี้ผ่อตวย วันนั้นข้าก็บ่ฮู้ตี้อยู่ ห.จ.ก. นี่ คนเดียวอะ ห.จ.ก. แปลว่าหื้อจักกิ๋น ว้าย ว่าไปเลย นะ ขอเจ้าปี้ อายทุกคน โอ้ มาซอข้างพระเจดีย์พระธาตุ เปิ้นห้ามซอกำหยาบ กูข้าไม่ฮู้ เปิ้นว่าอันน้อง ไปเต๊อะ ไปตี้ มันใก้ๆ ตี้ ห.จ.ก. หั่น เออ ห.จ.ก. อะ แล้วข้าก็กึ๊ดใจ๋ ห.จ.ก. นั้นมันคืออะหยัง เฮ้ย ห.จ.ก. ข้าก็กึ๊ดว่า ห.จ.ก. ก็คือหื้อจักกิ๋นมาก่ะ ว้าย บ่ใจ้ลูก มันก็ เออ จักกิ๋นบ่เกยหันสักเตื้อ หันมันเกาะต๋ามผา เออ เปิ้นมาแป๊บเนี่ยบ่เกยหันกำเตื้อ เออ บ่ใจ้กะวันนะ เปิ้นว่าแถมยัง เปิ้นว่าอะหยังล่ะ ห.จ.ก. นี่กะ เออ โอ้ ห้างหุ้นส่วนจำกัด อ๋อ เออ ไอ้หื้อเปิ้นเน่อไปแบบอั้น อี่แม่ ห.จ.ก. หยีจักกีมอะ ไปอู้ไปหยีไปแตกเย้าเปิ้นบ่ดีว่า ข้าของบ่าวข้าลูก ข้าว่าของจักกีม เออ ของจักกีมกะ เออ เปิ้นจักกีมก็แจ้งเต๊อะ มันก็มีเหมือนของคนนะลูก เออ อัน ห.จ.ก. นี่หาว่าหยีจักกีมว่ะ จักปี ใจ้โลเนาะ ข้าก็ขับรถขึ้นหล่องขึ้น หนอก วนไปวนมา มันมีไหน หจก. ข้าหันตะกี้เมียตั๋วข้าก็ไปตีนพ่อง